ఇంకా ఎడుతున్నావు? ఏం లేదు పండు. బాగుంది కూడా అయిందా? లేదు పండు. ఇంత నీ చాక్లెట్ తినేస్తే అంతగానో మీరు వాళ్ళ అక్క కొత్తది కొనిస్తా లెక్క. వీడికి ఎవడన్నా ఉద్యోగం ఇస్తే బాగుండు. ఖాళీగా ఉండి కాన్సన్ట్రేషన్ అంతా నా మీద పెడతా. నా బాధ చాక్లెట్ గురించి కాదురా, ఉల్లిపాయలు కట్ చేయడం గురించి. దానికెందుకు అక్క అంత ఏడుస్తున్నావు? ఏడవలసిన అవసరమే లేదు. ఎందుకో తెలుసా? ఇది చూడు, అటంబర్గ్ అనేది. ఈ బ్రాండ్ లో ఉన్న మిక్సర్స్ అండ్ గ్రైండర్ స్పెషాలిటీ ఏంటంటే మనకి వెజిటేబుల్స్, ఆనియన్స్ అనేది చాప్ చేసుకోవచ్చు అనమాట. మనకి పేస్ట్ లా కాకుండా చాప్ అవుతుంది అనమాట. ఈ మిక్సర్స్ అండ్ గ్రైండర్స్ లో హెవీ డ్యూటీ లైక్ మసాలా, కాఫీ బీన్స్ వితౌట్ ఎనీ ఎఫర్ట్స్ ఈజీగా గ్రైండ్ అయిపోతాయి అనమాట. ఇదంతా బానే ఉంది కానీ ఎప్పుడైనా రోటి పచ్చడి చేసుకొని తిందామంటే అది మరీ మెహందీ లాగా అయిపోతుంది. ఇలాంటివి ఉంటాయని చెప్పేసి మనకి డిఫరెంట్ టైప్స్ ఆఫ్ జార్స్ ఉంటాయి అనమాట. మన రిక్వైర్మెంట్ బట్టి మనం జార్ అనేది మార్చుకొని గ్రైండ్ చేసుకోవచ్చు అనమాట. ఇంకా నీకు మంచిగా చెప్పాలంటే మన ఇంట్లో అమ్మమ్మ చేసిన రోటి పచ్చడి మాదిరే సూపర్ గా ఉంటుంది అనమాట ఇంట్లో గ్రైండ్ చేసుకుంటే. సో ఎవరికైతే అటంబర్గ్ మిక్సర్స్ అండ్ గ్రైండర్స్ రిక్వైర్మెంట్ ఉందో, కొనాలనుకుంటున్నారో మన దక్ష ఎంటర్ప్రైజెస్ కి విజిట్ అయిపోండి. మీకు ది బెస్ట్ ప్రైస్ మేము ఇస్తాం. థ్యాంక్ యూ.